কাটিয়া থইলাম ডুঙ্গার পায়ের তল। পাড়ো থাকে পবন বাউরে নলে রাগা খায়। আরে আমরারে ফাটাইয়া দিলা গো, ও ভাইগনা পদ্মাবতীর মায় রে। আমারে ফাটাইয়া দিলা গো। ধন্যবাদ। ওই ঘাট ছাড়িয়া আমরা করিলাম গমন। আর মহাদেবের কথা গো আইছে। বাবড়া। আরে মহাদেবের, ও আইরে মহাদেবের। ধন্যবাদ। ই সাইডর চেয়ারম্যান সাবকে আমার জানা নাই, যে চাও একজনরে মানাইছো না। 33 কোটি দেবগণে এইরকম নিয়ম করছইন, মহাদেবরে সকলে সাপোর্ট করছইন, করিয়া বড় বানাইছইন। বেটাও একজন চেয়ারম্যান নানি? দাদা, ও দাদা, মহাদেব খুব প্রিয় এক লোক। 33 কোটি দেবগণে যখন তান নামে পূজা করে, সেবা করে, আর তাইনও কিতা করইন, অনেকরে মায়া মহব্বত করইন। আর খেলাটা আরেকটা আছে মহাদেবর, কিতা জানো নি? খালি ফৌত বন যায় না, একটু শিকারি মানুষটার শিকার করে। দাদা, ও দাদা, আমি এখন শিকারে চলে যাব। বউয়ে কইলা, "এরে হুন্ডায় নি?" তাইন কইন, "আমারে গুন্তা করায় নি? তুমি ছাড়া আমার কেউ আছে নি?" থাকতাও তো পারইন, তুমার বটগাছ মার্কা কুফা, আর কুফার ভিতরে বাটা, আর বাটার ভিতরে এখন কুর বেটাইন। ঠিক না ওডি? বেটা যখন গেছে শিকারো, ফরতে দিন বউয়ে কইলা, "খালি ফরতে দিন শিকার লাগি যাইন, আমার সেবা কেডায় করতো?" এর কারণে কইয়ার, "স্বামী, হো স্বামী, আমি বলি এটা যে তুমি শিকার টিকার বাদ দিয়া খালি আমার সেবা করলে মনে ভালা।" মিয়াও। লা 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 লা। দাদা, অনেক দিন থাকি এই জাগাত আমি শিকারো এসেছি, কোনো শিকার লাগাইতে পারি না। বিষয়টা বুঝলাম না। আর বউয়ে খালি বাড়ির টেনশন করের, বুলে, "কুন দিন গেলা তাইন শিকারো, আবো বাড়িত আইন না।" বিষয়টা বুঝলাম না। আর বেটা খালি অপেক্ষা করতে করতে কোনো শিকার লাগাইতে পারে না। আখতা দেখে, দাদা, দুইটা পশু এখানো আড়িতরা। মিয়াও। দুইটা গরু একলগে আড়িরা। হ্যাঁ? আখতা তার হকটা ইরাই দিছে, কয়, "দাদা, হায় রে হায়, যদি আমি বাড়িত রইতাম, তে কিতা যে করলাম মনে আইজ।" লা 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 লা। আমার বাড়ি সাইয়া সাইয়া মুক্কা নুরা। আমার বাড়ি সাইয়া সাইয়া মুক্কা। এই! হইল মহাদেবে ধ্যানে থাকে বনিরে গুসাই ধ্যানে তারো যাতা। আরে এক ধ্যানে 14 যুগের, আরে এক ধ্যানে হইতো পারে। আপনারারে কইছি, মহাদেব খুব গনইয়া এক লোক। বেটায় যদি ধ্যান করে, তে 14 যুগ আগে কে কিতা করছি, ইটা কইতো পারে। আখতা ধ্যান করি কয়, "দাদা, অনেক দিন থাকি এই জায়গাত আমি এসেছি, কোনো শিকার লাগাইতে পারি না, আমি এখন কি করব?" আখতা দেখে পাখি দুইটা, এই পশুয়ে কিতা করডা, সং করডা, আর তারটা ইরাই দিয়ে গেছে কয়, হ্যাঁ। ওখানেতে রাইখা গেলাম দাদা, ওই না রস। আরে ওখানেতে রাইখা গেলাম গো, ও ভাইনা। ওরে কোথায় রইলা ও গো চাচা গো? আরে ও চাচা, বুয়াও নাচার পানি গো। কোথায় রইলা ও চাচি আম্মা গো? চাচিয়ে কইতরা, বইন পুতাইন, হো বেটাইন, ভাবনা করিও না রে বাবা অকল। লা, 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 লা। এই! মহাদেব তার প্রদোষর বনে বইছে, আর খালি ধ্যান করে, কুনু শিকার লাগাইতো পারে না। ওই ঘাট ছাড়িয়ায় আমি করিলাম গমন। আর গরুল পাখির কথা গো আইছে। তবে আরেকটা কথা আছে, ও দাদা, বেটা যে ফৌত বন যায় না নি, আমার লাখান বেগ একটা লগে আছে, ইটা কইছলাম নি? এ তো কইতে অইবো না নি? আর তুমারে বালা বালা খাওয়াইমু দুধ আর কলা, বাম্পার বাজাইবা, ঠিক আছে? আখতা লইছে ওলা বেগ একটা, আর এগুর ভিতরে খালি হুকনা অর্তকির গুটা হারাইল। হুকনা অর্তকির গুটা হারাইয়া দেখো না, এগুর ভিতরে আরেগুর লাগাইলে বাংলা টেকা লাখান ডাকে না নি বেটা? হ্যাঁ? আখতা গেছে খেওয়া ঘাটো গিয়া কয়, "এই মাঝি ভাই, মাঝি ভাই, আমাকে পার করে দেও।" দাদা কয়, "চাচা, ও চাচা, আগে পয়সাটা।"